బేసిక్‌గా ఎక్కిళ్ళు అనేది డయాఫ్రామ్ ఇరిటేట్ అయినప్పుడు వస్తాయి. సో, ఈ లంగ్స్ కింద 2 వైపులు ఇలా ఒక డయాఫ్రామ్, ఇలా ఒక డయాఫ్రామ్ పొరలాగా ఉంటుంది. దీని కింద స్టమక్ ఉంటుంది. ఈ లంగ్స్ కింద స్టమక్ ఉంటుంది. సో, స్టమక్ ఇరిటేషన్ వల్ల ద్వారా గానీ లంగ్స్ కిందున్న భాగంలో చీమ్ కట్టడం గానీ, అలా ఏమైనా ఇరిటేషన్ అయినప్పుడు ఎక్కిళ్ళొస్తాయి. ఇది కాకుండా కొన్ని న్యూరలాజికల్ ఇష్యూస్, కిడ్నీ ఇష్యూస్ కూడా ఉంటాయి. అలా యూరీమియాస్ ఇవి ఉన్నప్పుడు కూడా ఎక్కిళ్ళు కంటిన్యూస్‌గా వస్తూ ఉంటాయి. ఎక్కిళ్ళకి మెడికేషన్స్ ఉంటాయి. అవి తీసుకుంటే సరిపోతుంది. బట్ కాజ్ ఇవాల్యుయేట్ చేయడం కంటిన్యూస్‌గా అసలు తగ్గట్లేదన్నప్పుడు ఈ కిడ్నీ, లంగ్స్, స్టమక్, అబ్డామిన్ అల్ట్రాసౌండ్ ఇవన్నీ చేయాల్సొస్తుంది. రీజన్స్ తెలుసుకోవడానికి. వెక్కిల్ ట్రీట్మెంట్ ఈజీగానే ఉంటుంది. అది ఇంకా తగ్గట్లేదంటే మజిల్ రిలాక్సెంట్స్, డయాఫ్రామ్‌ని ఏమైనా చెక్ చేయడం ఇవన్నీ చేస్తాం. ఫ్లూరోస్కోపిక్‌గా చెక్ చేయొచ్చు. ఇంకేమైనా ఇష్యూస్ ఉన్నాయా అనేది సిటీ స్కాన్స్‌లో తెలుస్తాయి. సో, దాన్ని బట్టి మనం తీసుకోవచ్చు స్టెప్స్.